心。休听邪人胡说话，劳栓一马练无声。老母降下真天座，用心持念有神通，满天星斗都下世，五方列仙下天宫，各方城隍来对号，报事灵童查得清。三官大帝慈悲住，赦罪三朝救众生，救苦天真来救世，钦点文部揭谛神。八大金刚来护法，四位菩萨救众生。紧领36员将，500灵官紧随跟，扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅，青脸风华显神通，扯起皂旗遮日月。头顶森罗七宝星，威震北方为帅首，肃清之恶挂甲兵，搭救猿人香儿女，火光落地化为尘。四海龙王来助道，各驾祥云气腾空。十方天兵护佛将，保佑弥勒气成功。弘扬了道归家去。转到三阳弥勒尊，吾皇敕令记下身，说服难言归正宗，来往造下真言座，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕。魍魉邪魔化为尘，修持劫内行路径，念起真言归佛令。南无天元太保，阿弥陀佛十叩，一叩，再叩，三叩，四叩，五叩，六叩，七叩，八叩，九叩，十叩，头。恭诵般若波罗蜜多心经第二遍，观自在菩萨行深般若波罗蜜多时，照见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识亦复如是。舍利子，是诸法空相。不生不灭，不垢不净，不增不减。是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界乃至无意识界，无无明亦无无明尽，乃至无老死亦无老死尽，无苦集灭道。无智亦无得，以无所得故，菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃，三世诸佛依般若波罗蜜多故，得阿耨多罗三藐三菩提。故知般若波罗蜜多是大神座，是大明座，是无上座，是无等等座，能除一切苦，真实不虚。故说般若波罗蜜多座，即说座曰：揭谛揭谛，般若揭谛，般若僧揭谛，菩提萨婆诃。恭诵弥勒救苦真经第二遍。佛说弥勒救苦经，弥勒下世不亏亲，灵宝其如灵山地，点发印证考三圣。若在中原三星地，大正四川王桃心，天真说言挂圣号，等待时至点神兵。淫雷震开悟其途，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣，天花老母垂意现，收圆显化在古东，南北两极连中续，本源古刹在中央，老母降下通天窍，无影山前对河童，婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲气超升，是得西来白羊子，香儿点铁化成金，每日自心常持念，三灾八难不来侵。要想成佛勤礼拜，常持聪明智慧心，休听邪人胡说话，劳栓一马练无声。老母降下真天咒，用心持念有神通，满天星斗都下世，五方列仙下天宫，各方城隍来对号，报是灵童查得清。三官大帝慈悲助，赦罪三朝救众生，救苦天真来救世，钦点文部揭谛神，八大金刚来护法，是为菩萨救众生。引领36员将，500灵官紧随跟，无住弥勒成大道，保佑香儿得安宁。北方真武为将帅，青脸红发显神通，得起造旗遮日月，头顶森罗七宝星，威震北方为帅首，世清诸恶挂甲兵，搭救猿人香儿女，火光落地化为尘，四海龙王来助道，各家祥云气腾空。十方天兵护佛驾，保佑弥勒气成功，弘扬了道归家去，转到三阳弥勒尊，吾皇敕令气下身，收服南阎归正宗，来往造下真言座，传下当来大藏经，婴儿刹女常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持劫内行路径，念起真言归佛力。南无天莲太保阿弥陀佛十叩，一叩，再叩，三叩。四叩，五叩，六叩，七叩，八叩，九叩，十叩首。恭诵般若波罗蜜多心经第三遍。观自在菩萨行深般若波罗蜜多时，照见五蕴皆空，度一切苦厄。舍利子，色不异空，空不异色。色即是空，空即是色，受想行识亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减。是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界乃至无意识界。无无明亦无无明尽，乃至无老死亦无老死尽，无苦集灭道，无智亦无得，以无所得故，菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离颠倒梦想，究竟涅槃，三世之佛，依般若波罗蜜多故，得阿耨多罗三藐三菩提。故知般若波罗蜜多是大神咒，是大明咒，是无上咒，是无等等咒，能除一切苦，真实不虚。故说般若波罗蜜多作，即说作曰：揭谛，揭谛，波罗揭谛，波罗僧揭谛，菩提萨婆诃。奉诵弥勒救苦真经第三遍。佛说弥勒救苦经，弥勒下世不非亲，灵宝齐如灵山地，莲花印证考三圣，落在中原三星地，大正四川王桃心，天真说言挂圣号，等待时至点神兵。迎雷震开悟极图，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。天花老母随意现，收圆显化在古东。南北两极连中系，本源古册在中央。老母降下通天窍，无影山前对河童。婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲去超生。是得西来白羊子，香儿点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛，勤礼拜。常持聪明智慧心，休听邪人胡说话，劳栓一马练无声。老母降下真天咒，用心持念有神通。满天星斗都下世，五方列仙下天宫，各方城隍来对号，报是灵童查得清。三官大帝慈悲助，赦罪三朝救众生，救苦天真来救世，钦点文部揭谛神，八大金刚来护法，四位菩萨救众生。紧领36员将，500灵官紧随跟，扶助弥勒成大道。保佑香儿得安宁。北方真武为将帅，青年弘法显神通，舍起造旗遮日月，头顶森罗七宝星，威震北方为帅首，四清诸恶挂甲兵，搭救猿人香儿女，火光落地化为尘，四海龙王来助道。各驾祥云去腾空，十方天兵护佛驾，保佑弥勒去成功，弘扬了道归家去，转到三阳弥勒尊。吾皇敕令记下身，收服南阎归正宗，来往造下真言座，传下当来大藏经。婴儿刹里常持念。邪神不敢来近身，持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持劫内行路径，念起真言归佛令。南无天莲太保阿弥陀佛，十叩，一叩，再叩，三叩。四叩，五叩，六叩，七叩，八叩，九叩，十叩首。回向文，弟子姓氏姓名，请各报自己姓名。弟子王正二，姓氏洪诗婷。愿将以上诵经功德，愿将以上诵经功德，回向于李仁友前贤，回向于李仁友前贤，祈请弥勒古佛，祈请弥勒古佛，地藏古佛，地藏古佛，济公活佛，济公活佛，調解患者與他所有有情眾生，調解患者與他所有有情眾生，無形大德的恩怨，無形大德的恩怨，令其解冤釋懷，令其解冤釋懷，令其減輕病魔折磨之苦，令其減輕病魔折磨之苦，令其身體得以早日康復，令其身體得以早日康復，令其身心健康福慧增長，令其身心健康福慧增長。南無當來下生彌勒尊佛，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 南無當來下生彌勒尊佛。感謝天恩師德。